안녕하세요. 못맛정신입니다. 오늘도 건강하고 활기찬 하루 보내고 계신가요? 혹시 요즘 이런 증상 겪고 계신 분들 계신가요? 아침에 일어나면 관절이 뻣뻣하고 무릎이 잘 안 움직인다. 밤에 잠이 잘 안 오고 중간에 자주 깬다. 기침이나 가래가 오래가고 목이 쉽게 잠긴다. 이런 증상들 나이 들수록 자연스러운 거라고요? 그렇지 않습니다. 방법만 알면 얼마든지 개선할 수 있어요. 오늘은 아침에 딱 이것 한 스푼만 드시면 관절염, 불면증, 기침, 가래까지 사라질 수 있는 아주 간단하지만 강력한 비법을 알려드릴게요. 바로 꿀과 계피 조합입니다. 영상 끝까지 보시면 꿀과 계피가 왜 좋은지, 어떻게 먹어야 효과가 좋은지, 어떤 꿀을 골라야 진짜 건강에 좋은지, 실제로 효과 본 분들의 생생한 후기도 알려드립니다. 자기 전에 한 스푼의 꿀을 먹으면 세포가 바뀌고 몸이 회복됩니다. 꿀은 가만히 두어도 썩지 않는 특성이 있어 지구상에서 상하지 않는 유일한 식품이라고 하죠. 덕분에 고대 이집트 시대부터 보존식품으로 사용되어 왔고 발굴된 고대 무덤에서도 수천 년이 지난 꿀이 여전히 먹을 수 있는 상태로 발견된 사례가 있습니다. 꿀 1kg을 얻기 위해서 벌들은 약 560만 송이의 꽃을 돌아다니며 수확해야 한다고 해요. 영양 성분을 보면 포도당과 과당 외에 꽃에서 가져온 식물의 영양 성분과 꿀벌의 침속 효소를 섞어서 숙성을 시키지요. 이렇게 만들어진 벌꿀에 몸에 좋은 성분이 가득한데 비타민과 미네랄, 아미노산 등 다양한 영양소가 풍부하게 포함된 건강식품으로 변하게 되는 거예요. 특히 엽산과 비타민C가 많이 포함되어 있고 머리에 좋은 콜린과 아세틸콜린 들어있습니다. 꿀은 항염증 및 상암 효능이 뛰어나며 면역력 강화에도 좋은데 상처가 난 곳에 꿀을 바르면 상처 치유에 도움을 주고 몸이 허약하거나 컨디션이 좋지 않을 때 잠자기 1시간 전쯤 한 스푼 정도 먹고 잠을 자면 몸이 자연스럽게 회복되게 도와 체력 강화에 좋습니다. 예로부터 꿀을 매일 섭취하는 사람들은 장수하는 경우가 많았고 이런 이유로 꿀을 보약이라고 생각해 왔는데요. 한의학에서도 통증 완화와 신경 안정에 오랫동안 약재로 사용해 왔으며 피부를 윤택하게 할 때 쓰였다고 해요. 여러분 저녁마다 꿀을 꾸준히 먹고 자면 몸이 달라지는 것을 느낄 수 있습니다. 오늘 영상을 끝까지 보신다면 꿀과 효능이 배가 되는 음식과 체내 흡수율을 극대화시켜주는 레시피, 그리고 건강에 좋은 진짜 꿀을 고르는 팁까지 모두 알게 되실 거예요. 오늘 영상을 끝까지 보신다면 꿀과 효능이 배가 되는 음식과 체내 흡수를 극대화시켜주는 레시피 그리고 건강에 좋은 진짜 꿀을 고르는 팁까지 모두 알게 되실 거예요. 아직 구독 안 하신 분들 계실까요? 아래 구독과 좋아요를 먼저 꾹 눌러주세요. 주변의 소중한 분들께 공유도 해주시고 못맛정신 채널도 많은 소개 부탁드립니다. 최신의 연구 자료를 중심으로 건강 정보를 전해드릴게요. 첫 번째, 꿀의 놀라운 효능. 먼저 꿀의 효능부터 짚고 넘어가야겠죠? 꿀은 인류가 수천 년 전부터 사용해온 천연 건강식품입니다. 고대 이집트에서는 상처 치료에 쓰였고 한의학에서도 기침, 위장 질환에 활용돼 왔습니다. 과학적으로도 효과가 검증된 대표 효능은 다음과 같습니다. 항균 작용. 꿀은 천연 항생제라고 불릴 만큼 강력한 항균력을 갖고 있어요. 세균, 바이러스 증식을 억제합니다. 기침과 인후염 완화. 목이 칼칼하거나 기침이 심할 때 꿀 한 스푼이면 부드럽게 진정됩니다. 영국 의학저널에 실린 연구에서는 꿀이 어린이의 야간 기침 빈도를 약 50% 줄였다는 결과도 있습니다. 불면증 개선. 꿀에는 세로토닌 생성을 돕는 성분이 있어 숙면을 유도합니다. 특히 꿀을 먹고 자면 혈당이 천천히 유지돼 한밤중에 깨어나는 일이 줄어듭니다. 피로 회복과 면역력 강화. 당분과 미네랄이 풍부해 빠르게 에너지를 보충하고
활성산소 제거에도 도움을 줘 면역력이 높아집니다. 소화 촉진. 공복에 꿀을 먹으면 장운동이 활발해져 변비 개선에도 효과가 있습니다. 이런 꿀, 그냥 단 음식이 아니죠. 하지만 진짜 효과를 보려면 한 가지가 더 필요합니다. 두 번째, 계피의 건강 효과. 꿀과 궁합이 딱 맞는 바로 그 한 가지는 무엇일까요? 바로 계피입니다. 계피는 단순한 향신료가 아닙니다. 고대 중국에서는 한약재로, 인도에서는 아유르베다에서 중요한 치료제로 여겨졌죠. 계피의 과학적 효능을 소개합니다. 항염작용. 계피 속의 시나몰데하이드 성분은 염증을 억제하고 관절 통증을 완화시켜줍니다. 혈액순환 개선. 몸을 따뜻하게 해주고 손발이 찬 분들에게 탁월합니다. 겨울철 냉증 완화에도 좋습니다. 혈당 조절. 계피는 인슐린 저항성을 낮추고 식후 혈당 상승을 억제하는 데 도움을 줍니다. 당뇨가 걱정되시는 분들에게 매우 유익합니다. 신경 안정 및 수면 유도. 계피향 자체가 신경 안정 효과가 있어 스트레스를 낮추고 밤에 더 깊은 잠을 잘 수 있도록 도와줍니다. 기관지 보호. 기침과 가래가 많은 분들에게 추천하는 이유. 계피는 기관지를 따뜻하게 해주고 가래 배출을 원활하게 합니다. 세 번째, 꿀 계피의 시너지 효과. 이 두 가지를 함께 섭취하면 어떻게 될까요? 시너지 효과는 단순 합 이상입니다. 관절염 완화, 꿀의 재생작용 계피의 항염작용, 통증 감소, 관절 유연성 향상, 불면증 개선, 꿀이 세로토닌을 멜라토닌으로 전환, 계피는 뇌신경을 진정시켜 수면 유도, 깊고 편안한 잠 가능, 기침가래 제거, 꿀은 점막 보호 계피는 기관지 따뜻하게, 감기 초기 증상 완화, 면역력 강화, 둘 다 항산화 성분이 풍부해 감기 예방, 만성 염증 완화에 도움. 실제로 고대 인도에서는 이 조합을 신의 약이라고 불렀습니다. 네 번째, 섭취 방법과 주의사항. 그렇다면 어떻게 먹어야 할까요? 준비물은 천연꿀 1스푼 약 5g, 계피가루 반 스푼 약 2g. 섭취 방법은 따뜻한 물 1컵에 꿀과 계피를 잘 섞어 아침 공복에 천천히 마십니다. 또는 꿀 1스푼에 계피를 섞어 그대로 떠먹어도 좋습니다. 언제 먹어야 할까요? 아침 공복이 가장 효과적입니다. 주의사항은 계피는 하루 2g 이하로 섭취하세요. 과다 섭취 시간에 부담을 줄 수 있습니다. 꿀은 1살 미만 아기에게 절대 금지입니다. 정품 계피, 특히 스리랑카산 실론 계피를 추천드립니다. 베트남산 카시아 계피는 쿰린 함량이 높아 과다 복용 시 위험합니다. 다섯 번째, 실제 구독자 사례 소개입니다. 60대 여성 구독자 어님은 처음엔 반신반의했는데 계피꿀차를 마신 후 무릎이 부드러워졌어요. 예전에는 계단도 힘들었는데 요즘은 거뜬합니다. 70대 남성 구독자 B님은 밤마다 기침 때문에 잠을 설치곤 했는데 꿀계피 먹은 뒤로는 푹 잡니다. 목도 훨씬 편안해졌어요. 65세 여성 구독자 C님은 겨울만 되면 손발이 너무 차가웠는데 이제는 발끝이 따뜻해서 외출하기도 부담이 없어요. 이처럼 수많은 분들이 효과를 경험하고 계십니다. 여러분도 분명히 변화하실 수 있습니다. 이렇게 실제 사례를 보면 더울 신뢰가 가시죠. 여섯 번째, 꿀 고르는 팁. 꿀 고를 때 주의사항. 100% 천연 벌꿀인지 확인하세요. 혼합 벌꿀, 가공 벌꿀은 피하세요. 색이 너무 투명하거나 향이 약하면 정제된 가능성. 믿을 수 있는 농가 제품 또는 로컬 푸드 매장 추천합니다. 실천 팁. 아침에 일어나자마자 빈속에 한 컵. 일주일만 꾸준히 드셔보세요. 변화가 느껴지실 겁니다. 여러분, 오늘 알려기억드린 꿀과 계피의 건강 비법, 정말 간단하지만 꾸준히 실천하면 효과가 확실합니다.
건강은 하루아침에 좋아지지 않습니다. 하지만 하루 한 스푼, 꿀과 계피로 건강한 삶을 만드는 기적의 습관 시작해보세요. 오늘 영상이 도움이 되셨다면 좋아요와 구독, 알림 설정 꼭 부탁드립니다. 댓글로 궁금한 점이나 여러분의 경험담 남겨주시면 다음 영상에서 소개해드릴게요. 못맛 정신은 여러분의 건강한 노후를 응원합니다. 감사합니다. 항상 건강하세요.